nhớ dòng ý dòng nghề dịch tiết nâng cha cha đà đà nà yà lệch nai sổn đà Dr. Tom Cú yà Dr. Tom nà mò nò cú mò thuộc khó chư sáng xử lý yà yàng tha hào thịa Ron Johnson nè xong một khó tư nà yếp liền nà cú chọt bé mùi xinh gà yàng tha chen tế lờ chí tò xin chín dù nà gó wà đá chí lờ sư ồ yà nhờ chen tế lờ cú lò cú chí tò chí gò thế tì gò cú chê nhò lè cú thịa chừng nè nù thay mù vị tà lì lì sư gò nè No, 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 case no, case no, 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 destiny na. No, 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 actor nữa ha, hoặc mình chỉ lấy opposing nhất hỗ trợ một việc đơn số art nhé. So yes, I've been in a couple films, Opposite Blood, with Billy Zhang, producer and director, and I helped co-produce this one and had a lot of fun with it. I think the audience is going to enjoy not only just the visual effects, but the storyline itself. When you have this old coffin that shows up with these bones and the fact that there's a little bit of a love story with it as well, but it's intriguing and exciting. So I've had a lot of fun with it. I think our audience is really going to enjoy this. That's pretty good. Yeah, we are very proud that you're coming. How Yengtha done this time? Yengtha's been a friend of mine for a while. Yes. So how long you guys know each other? Well, actually, I was looking the other day and I found a picture of you and I. Over at the HMONG house back in, that had to be at least 2012. Yeah, it's like maybe over 5-6 years. Yeah. Yeah. So how you like the HMONG people right now in the community? Oh, how I like the HMONG people in the community. It's the HMONG people we like each other. I mean, some people ask me, You do movies in the HMONG community, and they ask me why. Well, it's a couple of reasons. One, I love to have fun. I love to enjoy and learn other cultures. And by being in the movies and working around the directors and the actors, I not only get to learn the craft, but I also get to learn about the culture and our similarities. Very, very similar. Our wants and our wishes for our children and our community and how it is to survive and strive. I think a lot of determination comes with what we do, and also a lot of determination in the HMONG community. The education that it brings to me, I also take out to among my friends, such as the great General Powell. Most people don't know about him. And the fact that there's history right at the state capitol, and the whole culture, and the as I call it, the tenacity of the HMONG people, is to be admired, you know, because coming from all facets of determination to not only live but survive and also carry on. Such as in the HMONG culture, especially with the youth, to carry on the traditions is very important, you know, in any culture. But as our world grows and as the technology becomes available, we sometimes get away from our traditions. And within the HMONG community, I love the fact that the elders are still the hierarchy, you know, in the African-American community. The elders are the hierarchy. Again, very similar in that. Food, very similar and somewhat different, but also exciting. But when it comes to me actually working in with those in the movies, it's constantly learning, constantly growing, but also having fun and making friends and getting an understanding of how we fit in this world. You know, this world is not as big as we think it is. It's very small. And what goes around comes around. So good goes with good and good comes back around. I never really had any intentions of really being in the movies until I ended up in Minnesota from New Jersey.
And again, meeting friends in the Hmong community, and then it just led to everything else, and I'm having fun. That's good. So Yengtha, dai movie pa on na che ne sadeng yot kho kho te. Ja movie na pe thai phang chong le chua chua pe sen pe thai nyat do sha thai te, nyat do sha thai te tha cha je don de lu ro ke me la ya long san da chua chua na ya. Phang chong pe thai don de pe thai min ji nyat do ho wa kong te la yan ben kho ke pe mo chon dan do ya chu li Pattaya na. Ye dan do de ya chu ni pe thai de tha họ cháu và chị thằng lù thế mình chỉ li blockchain là chỉ đọc sinh thì bây giờ là thay đổi thế cho mình cả đó chỉ có đại mua vì nó mua cho mong sẽ đèn học sức là có mua lửa hay năng sẽ đèn nhất học thế à ra nó mà nếu như ý giờ có li bây giờ và in ra mua ở tờ trong tờ nào đó với mua cho nó sẽ đèn xử lý cho Pháp Kỳ luôn cho năng European luôn cho Slovakia luôn cho Australia luôn là một chỗ cho chống lo thay thế bây giờ cái tim mong mọi người nhớ được sao nhớ là nhớ được sao lo rồi sao thay để tới cái gì thì bây giờ được xí cùng tôi xin chỉ với cái nhớ được thay ra mỗi đơn số ó nè trong hàng cô bỏ thì có cứ có một tí của câu chuyện đây hàng kho thì có mua tàu lửa hay năng cho lần thập bên mong sẽ đăng movie trong đi nom thế có chuyện mua cho producer trong đi rồi nó cho một ba bên là cô ba cái dòng sách còn được, thì có một bản sử cơ. Tôi chọn đầu tuy nhiên vì của tôi giải cái chân gà lần đầu bé, ý chung là chỉ cứ đi chăm mong chờ đợi chỉ hai nhau đây nhau về là cú chân gà cụ thể chỉ ta lên đó là cú cú ở trong rồi có ở ti thế bắt đầu cú cú chừng mình nhớ giàu cú à chừng cỡ à trong y học college, cú thứ sai cái chỗ và đã được thông ra y ra o, thế đó cú y học và dòng sai thế là riêng thế à, lúc chắc có cú chỉ đâu cũng chỉ sai được cái lòng mồm thay nặng là lòng vô phải là sẽ sai cái chỗ mồm vì thế sẽ sai đi chuẩn bị nét chỗ để chỉ cũng như thế ô chẳng cứ qua tôi rung loạn là chỉ cứ trở trở nên thế chỉ tàu chú gì được nên là chỉ thì lòng mồm qua là chỉ mua hai là chỉ như vậy cho tôi nên chỗ tôi đi ở nên số pi số thon số kế tôi bây giờ cứ là bây giờ thì qua tôi lo đây liền nọ hiện tại cụ bảo tôi có một trong những là tê cụ bảo mấy cho mà lỡ hiện lỡ cả công thay đua chỗ có thế cụ bảo lỡ trời có ít ba nè thầu cú bòn nó cú xa thì cho cú giờ coi cũng lòng ít té xe rồng như chả nhưng mà khỏi coi cú yên chừng cho cá tô à cú mù lại chơi bé mù cùng đôi lại lú à chơi bé chơi nhớ được xa nhớ là té nữa thì ở bé lú rò bé mù thâu khó khó đâu khó thế thì sau đời cú bé chơi cái tin nhớ được xa nhớ là từ lỡ cú sai bé chơi mù bị mông hằng á sai coi cho sai cú cho sai số lần số tu cho tí xì thì lỡ cú bao bé rồng hằng có một số khó từ lỡ cú cho cá thì ô ấy nó tụi nó chửi hồ ra mỗi viên đời xa nên chỉ lấy cú trời trời để theo cú giờ ấy cho rong theo sau đó chúng như hay mong là chỉ lấy cú chẳng sang cả dù cơ còn đây như hay dù rong xé cơ theo có một cú bỏ lại thì lấy trời trời có cá mà như rong cơ ta sẽ cho cú mua lấy chỉ trời nè trời sao mà có tự do bé tụi đặt được thùng có tự do tụi su và mỗi viên chấp lời ra thì sẽ được bao cả chúng à ta chỉ mà ít khó có cái lấy trời có mà có chỗ cho sai không bu đu đu xé xé nãy có chỉ con giờ cho cái là vả lo cho lúc chạy giờ đu theo chủ có chủ to kế lên đó từ thông to kế sát xe sát tiền lên tới thiết kế quay có thì sửa được trời có sắp lại đây à nhưng giờ thì nhỏ nhỏ của chị lên có bao nhiêu online có được character đó từ thông đó là nhưng to mà từ chiều của nhỏ nhỏ của chị lên tại nhưng to nhất là tết của một kế nên là sát được của phi ba nó này cha chị à lấy những bao cả lấy những sát cái cho mua vị là chỉ hai cái chỉ hai cú chỉ hai bé cho tú hùng gấu là trên đã xác định à là chữ là ở quả mua vị nè theo lời hùng câu sư chị bây giờ mong nhớ được sao sửa tê sao nhớ là sao lo sao thay lo cho thấy chuẩn bị cả nó sao đời yên bỏ bây nhớ hồ movie lúc chi hồi nào mà nếu mua YouTube rồi thế nào mà nâng hai giờ sao trong chat đi dẫn tôi có cái ấy bây thay bây lùa cả sẽ lo tới lần thứ mua DVD lô mua TV khi hồi chế mà sao bỏ sư nào thì khó coi mà bây tôi nâng cái chữ bỏ bây trong hàng ạ đó chỉ sao bài tại sao mà nếu mua YouTube lô mua Facebook mua u mua nó thông bờ thì cú sa thì thấy khó dùng thế vì đâu có tiền cho lâu cho lùa lò lấy chơi xí Facebook chơi một chân u nó sai hồ YouTube ta thì tiền còn thấy khó và sẽ được bóp bên đầu này có một số đồ sai nhá cú bỏ cho nhó có bỏ nhó Facebook tin là
ก็บอกแต่จอนยอดให้เต้มพอเต้ตัวก็บอกจอนยอดยะละเต้ตัวตั้งชิมายอดชัวเต้เนี่ยแล้วพอใช้ YouTube แล้วพอใช้หรือยังเนี่ยยังใช้เท่านั้นตั้งชิมาชัวเต้นำมา Google ที่ Facebook ที่ YouTube แล้วเป๊ะคนละบล็อกเนี่ยชัวมันบล็อกเลยที่ใช้แล้วใช้ชีวิตเราตั้งชิมวันอีเชียแล้วกูจะเจอก่อคอมพิวเตอร์จะไปดูแล้วที่ก็เทมินจีเนียที่นั่นที่กูจึงต่อ YouTube กูจึงต่อ Facebook ที่ Google ที่ที่你那话应使几撮钟玻璃，你都三落三睇，哦，但是嘛，你应使多贴呐呐。嗯，即啊，而家等啲呢，嗰个啥系啲啊？嗰个啊，大家人咯，大家啥啲嗰个住咯，嗰个我冇变冇知啲啦，嗰路学撇个巴黎仔。啊，古嘛，有冇系咯？做阵得可运，比较冇变知道嘅天，冇系咯？做阵得可有。รู้ดารู้จอยช้าหังนะวงมือฉันต่อชิดตัวลิเป้นบางทีช้าอย่างยังก็มั่วไฮโดรคอนเดอร์จียังจีชัวสาไทยยังจีสาอัวแล้วนะแต่ชีก็มั่วไฮโดรคอไฮเตียลอนเดอร์เป้ไฮมงเป้เชอร์เลเป้ทอเกย์โดจอยโยเราจะมีตุ้มอยู่เต้ายงยาลีเน่จาวตีเน่ทอโดเป้เต้านะจีเน่ที่ทอเกย์โตโดเป้เต้าเลยจีที่เราเป้เขาอยู่มุมทอโดจอยโยจอยกือโยเราจะมีตุ้มอยู่เลยล้อล้อเต้าจีมั่วไฮลอนเดอร์ขอยาชาเทียยาว่าจะน้องจีเต้าเนี่ยจียิ่งจีชุดสาวเลยนั่นใช่ไฮลอนเดอร์ขอยาทอเกย์เทียว่าเกย์เกิร์ลจะยาวเทียจะหลัวต่อการน้องจียิ่งสาเทียยิ่งจึงยาว่ามุ่งจีมินจีเทียจึงเชิงกาจะหลัวโลจะว่าล้อล้อตัวโลในก็เลยให้ยาว่ามุ่งเดชะกูน่ะเทียจีอีพอว่ามุ่งเดชูเดชูอีพอว่ามุ่งจงรูจงรูนะไปไฮมงไปเทียเลยอยู่หวังมั่งอืมยังยังกูยิ่งปอดโตเทียย้อนนั่งย้อนใช้ให้แต่ไปมองว่ามันสกัดตื่นนอนละนี่อย่าเลยใช้หล่อนแต่ไปจองก็จอมูวี่เที่ยวย่อย่อคือไปตัวนี้เราได้เชื่อว่ามันเราไปกู้ตัวโตนินเดเลยอยากตื่นเจ็บเพราะที่ชงเลยแต่ชิมาให้จะเก๋มั่วเนี่ยมั่วเจี๋ยเล่นถึงมั่วๆละหรือให้นั่งเที่ยวเล่นถึงจิบโป้จิบโป้เที่ยวก็มั่วๆกูมั่วๆต้องขอไปยิงย่อธรรมดาดีหน่อยอย่าเนี่ยจอมั่วเนี่ยเที่ยวจะชิมั่วยิงย่ออย่าไปเนี่ยเราได้เชื่อแล้วนะมัวว่ามัวเจมัวเชมัวสตงนั่นจีเฉลยกูยอดธรรมดาเลยเด้อแต่สิเลยจวนเด้อเด็กก็จะไปตัวนี้ที่เช่นเราต้องปล่อยเชิงไปจะกี่ว่ามึงเฮ็ดได้จีนั่นจีอีหลอนเด้อไปจะกี่ว่ายังยันด้วยเก๋หงก็เทียบไปแต่เก๋ล่าเก๋หลัวโลเก๋ย้อนนอเลยจ้าโลนั่นจีไปขอเทียบไปจะเก๋เจิ้งเจหลอนเด้อจะมีตู้มีหนัวแล้วเกิดเตียดอเตอร์ลอยเยอร์โลเทียบแล้วเกิดเตมูเด้เชียเนาะเทียบไปหลอดฉีคอไปรู้หนึ่งมองหรือจะรีจานจีไปจะกี่ว่ามึงเลยจัวตัวจีฮอลล์เด็กคนเดือดหลอกนะนะอย่างอย่างถ้ากูได้เชี่ยนอจีปะตาก็เปียสักคนนะกูได้เชี่ยนอนะจีกูสามมัวไปจ่อหลอดป้าอย่าไปตัวต่อไปจ่อเปล่าจ่อชงตัวเตะเฉยนอจีกูมัวจ่อมองเอแล้วอวดแล้วรู้นั่งยิ่งว่ามึงเลยอย่าแล้วรอนู่มินจีแล้วว่ามึงมินจีนอจีกูมัวแล้วจะลองแสดงตัวกูได้มูวิเชี่ยนอรีปะตากูใครก็แต่กูอยากขอมัวเคสแสดงดอกกูนู่นนอจะกูยังมั่วเขาเนาะจะลองมาเคลียร์ก่อนนั่งจะเต้นเนาะเป้าซอดเนี่ยไปมองจอหวามั่งจอบลวนนู่จอมั่วเนี่ยมั่วเสียเนาะย้อนเรื่องตื้อเที่ยวแล้วมุดซอดก็ตื้อกูได้มูวิเชียนเนาะจะกูว่าละซอดกันเถอะแต่ชีกูยันหุ่นก็ว่ากูเดียกูว่ามูวิเที่ยวแต่ชีกูตื้อเดินเที่ยวเลยกูเยียจีชัวเต้านะแต่ก็หอบเปียดไปจอเนี่ยสิกูตื้อเนี่ยจอมองเนาะมันจีเที่ยวเชี่ยเดียในวัยในเยียเนาะเนาะเนี่ยโอริจันเนี่ยเที่ยวยาเต้ารงก็หมดเลยเนาะเที่ยวเนี่ยเที่ยวชีตัวเต้ารงใช้หมดเลยเนาะแต่น้องจีวันนี้ให้ให้รู้ก่อนที่เที่ยวอีเชียว่าแล้วกูปอบไปว่ามึงวิ่งให้เด็กกูตุ้งเครื่องเกียร์ยาชิ้นต่อชิ้นตัวโลเที่ยวเกียร์เชียก่อนนั่นจีช่วยยาจีเที่ยวยิ่งวัวชิ้นโตยาแต่ชีไปไปยิ่งชิ้นมัวตียาลีนงเต็นเดอร์ไปยาชิ้นโตแต่ชีช่วยยาจีก็ชีจุยชีจุยมินจีเนี่ยเลยเนี่ยปอบจ่อยกูว่ายาตัดทุเรากูมัวไทช่วยเต้เที่ยวเต้เชนอแล้วยาชาไทเต้เนี่ยยาชิ้นต่อชิ้นตัวเดี๋ยวเราอย่าไปยิงสีลัวไดจูรูรงซื้อสีลัวไดจูรงเขาด่าว่ากูจอมากูมูเกิดชัวเต้ละถ้าอู้จีกูเงียจะมูวีชัวชิ้นต่อชิ้นตัวจีกูมูรู้ชัดชัวเต้จีกูมูไทเทเทจ่าอีจ่าอ้อจ่าเนี่ยไปก็จะชัวว่าเลยตัวมูจูจูลัวเราจะหนาชัวก็เทไปใช้ใช้ถ้าไปย้อนชัดไทเต้เทียชัดหนอนะจีเลยตัวมูเคลียไปไดลัวจวดลัวจูลัวเลยจะไทตาเราจีเลยมาเรียจะไปหรือจะล้วนเดตมันจะล้วนเดเฉตเจตถูกก็ใช่นะจะจีบอจะล้วนหรือจะยงใหญ่ลิ้นยาเต้าเตี้ยตาชีเตี้ยมันเลยชีล้วนซะเจก็เยอะเกิดลูกชายยินได้หนึ่งกูใช้คอยยงใหญ่เตี้ยตาชีมันอยู่ยาเต้าเป้าวิธีอัวเป้าเจก็เยอะ
วอดิจาก็อยากได้ลัวดิจาหนึ่งหนึ่งแค่ลีโตเจริญยุรุเชษะลินเดจิกูตุเครื่องนะลูกเชียร์เนี่ยกูกู้สายอยากก็สายก็เที่ยวกูจิตต่อไปชัวเต้กูเดี๋ยวอยู่จะเที่ยววัดตัวยาในนะจิกูกู้ยุ่งยุ่งเที่ยวแต่สิกูใช้ใช้มูวิชัวมาในปอมันฝั่งจงจอยยันเนี่ยมูวิชัวดาวอย่างจิกูเที่ยวมูรุชาชัวเต้จิเที่ยวมูเกิดจิเที่ยวมูเกิดแล้วตัวไทยมุนเดียแล้วตัวไทยที่เราเคลียร์รู้จิโป้จิกูรอแต่ชินาจิตื้อเชยตรงเดซีออฟพาร์ตเราเราคุณตื้อชิตมูไทยมูวิเนี่ยชัวเต้จิจอยยันจิไปอัวไปกูรอเคลียร์เชเดอร์จิไปอัวไปซึ่งจิยิ่งอัวตัวยงเที่ยวมากูได้ตอนนี้นะจะกูว่าคีนนะเนี่ยยอมเถอะกูซัพพอร์ตแต่ทุกอย่างคีดว่าคีก็เต้าจะกูได้ถ้าชิมกูว่าจุดเสียจอดรถเสียจอดรถเนาะโอเคจอดรถเนาะวันนี้เด้อว่าซัพพอร์ตแต่ทุกอย่างคือที่อ่ะวันนี้เด้อเจียมคุณลูกก็เดียวขอเก๋ก็เรามาอ้วนแต่ได้มูบีเชียนแต่นอนก็เฉยไม่ได้เติร์ดต่อเนี่ยนอห้องเสน่ห์ล่อหน่อยก็จะไม่ได้ตรงนี้เนาะจะไปใช้เท่าไรพี่หรอย่าป่ะกูจะดันเจ้าอ้อเนาะจีไปมั่ววันนี้กูหายมั่วชิลูมั่วเกตุเชียมั่วเกชินตัวชิตัวกูมั่วได้รวยยาเทียนะนะจีจะจะเน่ห์ฮะเฉลิมเขาตัวใช้ตัวต่อห้องนั้นล่อเราจะใช้ได้ดีวีดีเนี่ยไปจะดันเจ้าอ้อเนาะจีเนี่ยปอดกูยาเท่ากูจะนัดแสดงหัวยาจริงก็จริงตรงรบตอนะไปจู้รบไปยังจู้เชี่ยวเชี่ยวก็เหยาะลูกคนไทยในมุมมาเทียบปอซึ่งนายก็ชอบปองบงอาทางจะเป็นไทยยาเชี่ยวเชี่ยวเลยนะที่จีกุศลที่ก็เยอะว่ามุมียานะก็ต้องใช้กุศลแต่นั่นตีก่อนนะก็ต้องใช้กุศลด้านโซอ่ต่อห้องนั้นรอดที่ก็เทียบเกิดตัวที่กูยมว่ายาลีอย่างท่ากูวริจานี่ก็ต้องใช้นะวริณะนี่จะมั่วจอเติร์ดถอดถือไปตื้อบ้าโตเลยไปจอดรู้เกาอีหลินดูวันที่เกาหยีเที่ยวเกาจ้วนมันอ้อนหัวกูเยอะอ้อนหัวซาเดเดซันเดย์นะเยอะวันเสาร์วันที่ที่เจ็ดถูกเชียร์มองจนดูไปจอดรู้เตี่ยเดือดหัว AMC เตี่ยเดือดเนี่ยต่อ Roseville หมอที่เขาเอามาแล้วเตี่ย Roseville หมอในช่วงนั้นสตูยังเป่าเตี่ยเนี่ยโดนอินจักเกต่อไปมีเนี่ยพลิสตัวเขาอินจักเกตชัดต่อสิมพอร์มอย่างหนึ่งยุ่งยีตกเฉลยตัวมั้งนะอย่างนี้เราโรสเดลมอร์อย่างนี้เรารู้จักว่าโรสเวลล์นั่นจีอย่าลู่ห้องหนาว่า AMC เดียวเดียวนะเนี่ยตอนนี้เราจะกูจะย้อนเขารอนั่นจะกูมันเถอะนี่มึงใช้เถอะชื่อตัวใช้มาเจียกูสันดอกก็ถ่ายเถอะสันนั่นนี่มึงโอ้มูวี่เถอะเนี่ยน้องเป้มากูเพิ่งว่ามูวี่จะกูเพิ่งว่าเนี่ยน้องที่จริงกูรอเจสกูจะต้องย้อนเดินเดลินเนี่ยนะไอ้จิตวันเนี่ยเนาะในจอนรัวมาเต้เถ่าในมูนมาม่วนเต้าตัวนังเอเท่ในแสดงนมากุญเชียในชีเชิญเต้ในจีรงในกุญจอมกุญแสดงจุดช่วยเจกูเคียร์รอแล้วไอ้ย่านเต้ชอบเปล่าเจ้เป้อาทิตย์เนี่ยเปล่าโอ้ปีอาก็กูว่าใช่เฮ้ยเห็นแต่ละเต้เถ่ากูว่ามูวิตาเราแล้วตัวจิตวันเป้าแต่ในมูวิตากูจะตาในจีกูละเจ้เนี่ยเปล่าจีกูจิตวันย้อนเต้เลยเนี่ยอย่างย้อนเดินเตะลีเน่เจตเตอร์อยู่หันใจป้อนเนี่ยมันเดินเตะเนาะเท่าอยู่ผมมันเตะรู้ใจเลยแต่อยู่ท่าจันนังเองแต่ย้อนเดินเตะเราอยู่ยอดเท่ามาโอ้มหายหันยักษ์ขาเดียวจ่อนันเอเทียจ่อพงยืดเลยจ่อใส่จ่อหมอนเดือดแล้วต้นทับไปแสดงมาตูรงเก้าเลยจ่อเราก็มั่วตูจ่ออย่างซื้อรงตูให้รู้รงเลยจ่อเรายังมั่วเทียอย่าเกยก็อย่าเงียบเงียบเลยเงียบเงียบอยู่มาเต้นออกมาวันนี้หายธรรมดาไปเยอะตีนึงไปเยอะมั่วจะเสียไปมั่วจะเกยชี้เงียบเต้นเด็กก็จียังมั่วนะยังมั่วเทียแต่ชิมาวันนี้กูหายอยู่มุงจะอยู่ชิชิจอว่าอยู่รุ่นโลหะหรือก็เตี้ยจออยู่หล่อว่าหล่อเจ๊เที่ยววันนี้ให้ก็จึงยิ่งเนี้ยเที่ยวนั้นเองเดลปอเที่ยวนั้นเองเขาจึงยิ่งเนี้ยอยู่ละไปมัวอิจฉาใจให้จะไปมัวไทยมัววีนั่นจีจอพระเอนั่นเองนั่นจีไปชิบูหรือชิตะชิบูย้อนเกจะสินังเลยย้อนเลยจะป้อนเนี่ยเลยย้อนเลยไอ้นั่นว่าว่ามัววีโอเกจะจินตลอดย้อนเนี่ยโลเที่ยวเลยนู่นว่านี่นะว่าถ้าเราเนี่ยมูเนี่ยว่าเนี่ยเจ๊แต่เนี่ยไปเจอใจนุ่นรู้เลยแต่เจ๊ไปอวดจะช่วยจะมูอีกแต่ไปชิมว่าเต็มมึงเจ๊ไปอวดตาเราจะเนี่ยมูเนี่ยว่าเนี่ยเจ๊รุ่งรุ่งเราจะเขาต้องใช้คอว่าหล่อเจ๊เท่คอว่าเฉยอวดราตาสัตว์ข้าวอวดราตัวเท่านั่นเจ๊เขาต้องใช้เกออวดมูวีซึ่งในชีวิตอวดวันนี้หายไปเฉยที่เตี้ยนะตอนนั้นไงฉันโดนมาแล้วเพิ่งมึงจีสาให้เตี้ยไปเจอมูวีนั่นมาเตะถอดไปมูนั่นเจ๊ไปยาชิงจ้าอย่างนั้นแต่ฉันมากูขอกูมุ่งสร้างมาอย่างถ้ากูว่าเนาะกูมุ่งสร้างเจกูก่อนจะนั่งเองแต่หัวกูจริงจังเจเราจริงล้อเนาะเจกูใจเขานอนมันเจแล้ว
แล้วชิงว่าจะดูกูแล้วกูน่าถือกูเลยอ่ะจะสู้ตัวกูจะนักแสดงจะเลยน่าถือกูเลยกูจะเลยตัวจริงใจเลยตัวจิตล้อซึ่งนะเจี๊ยกูดีคนเดียวกูจะมาตั้งแม่งนะแต่กูขอหน้าเที่ยกูยังมั่วเข้าใจลิก็หายนะเที่ยชิปุชิตาชิปุมุทาลังก็เลยว่ามูวีตาเจมาลิจูซึ่งนะเจี๊ยอย่าแต่ลุกลีที่ว่ามูวีแล้วนะเจี๊ยไปยังยงแก่ว่ามูวีกับเตี้ยซึ่งนะเจี๊ยกูจะกูแสดงชั่วๆเลยพัตตาก็กูมันเกิดเองกูว่าจะแสดงชั่วๆชั่วๆตาเจจีเลยหลอดเจเลยแสดงตาเจจะแสดงตาแล้วนะจะอยู่มาจอจอมอย่างตู้เต้นมุชิเขาเต้นมุตาโลนะนะพี่จะกูจอมมันมุ่งชีวอลินดาจะกูมึงตุใจคงกูเท่าไอ้รู้ใจกูมึงว่ามูวินนะเจชิปูแสดงชิตาเถอะอยากเกิดอย่าไปจีอย่าลีกอเถอะแสดงยิ่งตัวย่อว่าเกี่ยวเขาเจตู้ย่อตู้ใส่ย่อใส่เจ้าว่าว่านอกว่าเขาไอ้คนเดียวตัวว่าโรคมันอะไรแล้วย่อเลยเขาเจ้าตัวจัดเชิดเท่าไปหลอนหนึ่งย่อหนึ่งเจนี่น่าว่าฉันเดินต้นย่อว่าเกี่ยวเขาเกี่ยดินเดียตัวคอสั้นโดยเจ้าว่าชิวมูวีนะชิทไทยนั่นนะไปตัวชิปุตัวใช้ไปอ่ะไปตัวชิปุตัวเนื้อตัวบาร์เดอร์ไปเลยตัวตะโกไปนะจีไปเจอเสียไทยเชิญจอจึงซึ่งเจตัวเติมไทยนั่นเลยจีรุ่นตัวโจเกจีมาลีจักรลอยจีที่เท่าจีมองตัวไปถึงเติมตั้งไทยมองตัวตีสีนะจีไทยอีนู่นเราไม่ก็ไม่หายเรามาก็สมองเราไปก็อ๋อสมองมาเต้นนู้จึงก็ถึงไทยจนตัวช่างตามองที่จีไม่ให้เราได้ชักก็อ๋อสมองที่อ่ะจีชี้จากไทยนะจีถูกก็จะชอเกียนหนังจีไทยจีเฉลยที่จะชาตึงเงินกันเงียตึงอยู่เราชอตึงอยู่เราปืนป่ะถ้าจีเฉลยจอรุ่นนู้จีต่อเติร์ลเฉลยจอที่จีชื่อเฉลยนอชายจีตึงอยู่จากข้ามไทยหนานะจีขอนอจีว่านอจีว่าเราเฉลยบีซีที่เดือดจีก็จีต่อเมื่อขออยู่สาวอุสานอยู่หมู่ชีอุนอเลยเนี่ยเท่าเป้จังว่าเราเป็นจอตัวเกจใจเลยก็แทบเป็นวัตถีอย่างก็ยิ่งใช้อย่างก็ลินดาอยากเกิดจะคุณซาแต่อย่าเป้จะมุ่งย้อยตัวมุ่งใช้ที่อู้ต่อเป้แต่เป้ว่าใช้มีจริงเนี่ยมีกระเต้นนะเจคุณตัวย้อนของน้าต่ออ้อลินเติร์นนั่นแหละว่าชิตอมสกัดเตอร์เลยเนี่ยต่อขอแต่เป้ย้อนตีนนอเจเป้ต่อก็เป้ย้อนต่อวันเสาร์วันที่ต่อก็เล่าเขาหลืมนั่นนะเจเป้ลากชิต่อเดาเจเป้ย้อนมีกระเต้นแต่เป้แสดงกังหันอยากเกิด Ron how did you start to do themovie business? Well, how it came about was a friend of mine named Su Zhang, around 2010 or 11. She was doing a small part for a producer in a show in a movie called the God's Green Earth. So I got started there as just a stand-in. And so then the opportunity came along whereSue was talking with Billy Zhang, who was the director and wrote Opposite Blood around 2012. I met Billy Zhang at a taping one night at Osaka's in Woodbury, and they asked me if I wanted to be in the movie, and they wrote a couple of parts for me, and I was in that particular movie there. It was fun. It was exciting. If most people have seen it, they know that I don't make it through the whole movie, but it was an experience. So again, like I said before, after that, I then met with other directors and whatnot, and then met with Yengtha. We met at an event, and from there, things just started to happen. Whenever there was something going on, I wanted to be involved. Whenever there was a gathering, any type of thing, I wanted to be involved. I got involved with raising funds for General Powell's statue and whatnot. Got involved with a little politics with Fung. So I've been around the Hmong community for some time. And as that was happening, also I started to meet others who were doing movies, such as Yengtha, such as, you know, Angus Her, Dur Vang, Rocky Her. So I started to really just become so enmeshed in that and learning from actors because I was becoming an actor. So then getting the opportunity to be involved with Vampire Reborn and giving some pointers, Yengtha looked and said, hey, that sounds, makes sense, it makes sense. Hey, why don't you be help co-produce this. So okay. I go, oh, good. And so, yeah, not only learning from him, but also the respect that he has for me and the trust that he has for me to allow me to make suggestions in the picture itself. And again, having fun is mainly what I look to do. We had some good laughs. We had
we just had fun producing this. So I've been around in several pictures and hope to do a lot more. One thing I do know is that when we have the red carpet, such as Last Assignment, that was a really good movie. And I learned a little bit more about direction while seeing that become what it became. The red carpet was great. This red carpet will be really great November 18th and 19th at the AMC Roseville. And so, again, given the opportunity and also being respected in this field is really an honor for me to be involved with the community and actually making good movies. Yengtha, you know, got a movie, no, Pomo, John Naxadan, or your Luhaining, a Lumukumum based Sedang Tia, Copo, your taller, to teacher, no, Tia, Uli John Naxadan Mongna, a Copo, your taller, to teacher, no, Tia. Rochendo, go a tea, catching Nongu, so on the got here, Gugu, more up to Naxadan, silly, your Luhaining, lead your Faki, or blah lo jo wa ning european tie ja thai la yeng mo tie ta chi tu chu sang cha li ne pon de wa ne po wa tu hua simon cook na simon cook ya kui tu phong ji tie ne ku won dan dau ja mu bi thai la ne ku wa ja ong ba lo ja wa tong yam kum lo tie ne ku wa ja wa tie imen pe na imen pe na tie ne ku to da ni yeng xin dao ko lu elevator tin ha tie ko ju lian ne ku wa jan de tie chi nếu tôi nói qua ra in chẳng muốn ở trong tài là nó là trong nó này là khách của ra đang số ở thế nếu như tôi cho rồng nếu như tôi nhập với cho mong này giờ chỉ cú sai hay tiền cho lên tới cú giờ tỏ này tôi trâu cổng tôi bé kho xài nản lo nhất rồi tỏ không nản lo nữa chị tuần tới nữa chị nhất rồi sát hay tê chỉ biết tôi của tôi hoàn toàn tới tỏ này tôi muốn sắm phan thâu ta giờ pin hồng ta tỏ tôi là xưa ở trong tôi cho là của trường cho nên là sai ở nơi studio nhân từ bây mong TV nó thiệt chỉ có cô họ nông cũ lo hay thì cho nên từ cô họ bắt tỏ cho mong thế nào nhà ta đâu lo nhớ tôi sát thấy bây cô hoàn toàn tự tỏ ở bây giờ rồi bây cho nà cô cho nà sẽ đền cho nà e rồi cho tú lúa thế ta xem mà cô chỉ bảo thì sẽ vì lý cha cho nên là một sản phẩm phong chín thâu nè sản phẩm phong chín thâu thì chỉ cho nên là chỉ tàu tua thì nhớ tôi sát thấy thì xem ra cho thân cho cô tỏ luôn lửa hay nâng và nâng chỉ cho mong là chỉ là họ sắm phan thầu của quốc chủ quốc địa vị cha tức là mình sắm phan thầu vậy ở trên này có tua chỉ nhớ được sắm lo thì bây giờ đang sau ở nó mua ở bên thứ năm e chưa sang nhớ được họ thiết gì của cô bây cô vẫn đang đợi tỏ lời thì tức là bây chừng tỏ lời mua sắm phan á li inu ở nó là lời tua mua sắm phan đại viên cha chỉ giờ lời sắm phan thầu mua sắm mông này lời sắm phan thầu vậy li tụ phong như thái Simon Cook đó là chỉ là giờ tao tuổi già theo giờ tao cổng bê gian nà nó tao tao không nản lo lo thọ bê mua mua CD bê mua DVD tao thấy à chia bê cho tên tao lo chỉ là những cho bê mua tao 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 bê cho cái tin cho mong chờ tao bỏ theo họ Simon Cook mà nữ tao tao khó nữ bị bị gì nữ mua hậu lữ qua nữ giờ muốn xác định nản nhất ở Malaysia thế giờ chỉ nữ tao cổng kia họ bê họ xem nản lo tao không nản lo tao AMC tao tan cho chỉ nữ lệ lòng cho cá được cứ nhớ chỉ mua A month ago, two fishermen has found an old silver casket in the South China Sea. When they opened it, they discovered an old skeleton in it. The coffin's gone. The skeleton's gone. I'm almost certain that that missing skeleton is that fearsome, legendary vampire. How can that be? I hate all human beings, and especially police. Fight like a man. They destroy my life.
And now, I have nothing. Who the hell are you? You don't need to know who I am. You either live or die. Do you know who he is? Kaza chika khe ka to kheng to kulo. Tho che ku po ka lun je mo, I mo po tao. It doesn't matter. He's a vampire. Good talk about the lano. Going down to Chipotle. He could tell the ram to go to the shell. All what I want, it's revenge. And it turned the whole world into our world. The world of vampires. Preview cho nữ gia đan nưng đan sau ở ta lợ dùng sai cơ lên biểu nhưng ta cún dẫn hú co hay tiệt thầu tư co ra mua vì nó có mà muốn cho tờ rồi tờ tiệt được rồi phải một sai dùng xem đâu à cú cú tặng tao sẽ hỏi theo cún ba tao dùng lời theo bây giờ cho lu cầu ý hình đâu nu văn thi cầu gì theo cầu chưa nè chủ yếu ở nu văn sao văn thi uẩn để che bé chồng được sợ thì yeah, no Saturday, the Sunday, like you want seven tea, go eat, even go ye, go to a tosia, tang, John Dura, in your loo, Hong Nan, like your loo cinema, who are AMC, non yato ho, Roseville Mall, where your Roseville, na, the torture was shutter door, and drop a shy hotel, Beku, more, I'll be ya like, Beku Joe, or John, not your Julie, go ye, sang little, your senator, lo, Joe, or mayor, lo. Thế ở bên tôi khoác chiếc xăng tua thì bây cũng mua buồn đau lia rồi giờ lại để rèn cặp bé đó nè để bây cũ qua mình chỉ hai mình chỉ lù rồi cho nó cho chữ rồi tua hai mình chỉ lù xăng cặp bé ra mua vị lô cho phong dư lô rồi thế cho sponsor rồi tôi sponsor bé cho nó đôi tao không nản lâu rồi giờ tua thế giờ chỉ bé mua rèn cặp bé bây giờ chia ribbon lù cho ba lia đó nè qua vị trí giờ đi cho open remark วัยเขาเกี่ยงเชียเอกคีของเด็กก็ให้เอาไปเรารู้ว่าของเด็กตาเนี่ยจีไปมาลีมุกคีจะหนักไปมามุกใช่นะนะจะเป็นยังมุกของเด็กอย่างนี้เนี่ยผมบอกกูจะว่ามูวี่กูจะมันจะตอนนั้นเราจะกูยังว่าลินเตอร์ช่วยเราเนี่ยแต่ชีวิตเราเขาชื่อสังชาไปมาตัวดาราไทยตัวพระเอกไทยไซมอนคูเดอตัวกงเป้ชีตาลินเตอร์ยาวเดียไปเอาตัวนั่นเองก็ฮอสัมภาษณ์เท่าหลอนก็ตัวกงเป้เท่าจะไปมาจนถึงจะได้เชิญจะจงตัวกงเป้ยัดจงมอนเดอร์นะจีเชื่อเดียตัวอยู่เมื่อเกลอเจียไทยด้วยอยู่ตัวเตยอยู่น้องควชิงลิจารอโตที่ชินยัดจงมอนเดอร์ตัวห้องนั้นล่ะถ้าชื่อไฮอีลอนสิเดียไปตัวพระเอกไทยไซมอนคูหนึ่งจุดตัวต่อห้องนั้นล่ะซึ่งหนึ่งชิมูจะไปมั่วมูวีโลตัวเจ็บไปเจ็บเต้นเดอร์นะจีหนึ่งตัวต่อจีตาต่อจีหนึ่งจะกล้ามูเจลแต่ฉันว่าได้ตัวตีมอมาที่เกาหลีแต่เสื้อเกาจวนชิ้นตัวที่เราจะเกาหลีแล้วจะเป๊กที่อ้อลู่ห้องล่อเดี๋ยวนะยูริยาตันทุกหลอดเนี่ยตัวใช้แบบมืออีลู่สุดเจียยูริตีตีนะจะเชิญเด็กชิ้นชั่วโตโจ๊ะเจ้าแล้วอีเชียมาเชิญจู่อีเชียโจ๊ะอีเชียอีพันจ่าเลยอุลีนะจะชงนะจะเป๊กที่อ้อลู่อ้อห้องล่อก็เชิญตัวเกาปุ่งเกาไอ้ก็เชิญบอกตัวเดียวโอ้มงยิงชิป้าเชิญที่ชิใช้ไปจากมูวี่เกินหน่อยก่อนไซมอนคูหนึ่งเขาจะเข้ามอเตอร์ชาไทยเหรอหนึ่งเขาบุกเฮโร่จากไทยเดียวโอ้กูมุ่งชาไทยจะมีกำมันแล้วยิ่งเราจะมองยิ่งชีป้าชีเชอร์ของน่ะหนึ่งตัวปุ่งกูตัวใช้ไปจากนั่นอ๋อแล้วนะเยลินาเทลิทองกัวฮูอีจงเนี่ยจีก็ได้จะพ้องยืดเฉดชีหายเนี่ยเกเดเกเจก็เลยเฉดตัวกล่องเป้ยยอดโตต่อห้องนั้นเรากูยี่กูจวนเดอร์กอดปุ่งกูไอ
นี่นาวลีลียาตาทุรนะเขานำมาชี้ยาละอ้วนป้าทุกูเที่ยวยังยาป้าทุกูเที่ยวแต่ชีตุชี้ยาแต่ซึ่งยาเชิงกาเป้หายมงสุดชวนเรื่องสุดตูนะยายากูลีเราอย่าอย่าในลียันในลีเราอย่าอยากกูลีบีดอกเขาไปอย่าอีหายในมงอีอย่างเก่าเจกูตู้เราอย่าในตู้เที่ยวนี่เชิงกูเราจงอย่าลีนี่เชิงไปหายมงเที่ยวจีขณะเที่ยวท้องควบคู่เฉลยตัวต่อตรงที่เก่าเก่าจ้วเจียนเท่าเดอตอลูนั่นจีเป้เจ็บไปเจ้ากูหล่อเจเจหรือที่เจ็บไปมาลีจอจันนันโตโถเต็งสกีวินเนลูเจ็บไปเจ้าเนี่ยโตโหนอที่นอคลายน่ะที่แคลิฟอร์เนียวันยันวันที่หนึ่งกับเป้หนึ่งกับเปล่าหนึ่งกับจีหนึ่งกับเจ้าเนอะเจ็บไปจันนันเติร์ดีวีดีทุกคนเด้อเจียนนั่นที่เขาเตี้ยตัวชีโตโตต่อห้องนั้นล่อนั่นละต่อไปจะดีวีดีเติร์ดแต่ชิมเจอรี่กูใช้มาใช้ตอนนั้นล่อมันหล่อเจดัวนะเปียก็ภาษาเนี่ยเจ็บตัวโตต่อไอ้นโมรัชีละพอฮูรกูเป็ดตัวมอจะปีจะทิเกตมูโตต่อตาที่ชิลีเลยเยอะเรื่องที่ฮอสาเทียโอฮูตัวยวนแต่เป้นั่นหล่อหนึ่งเป้ยิ่งมัวทิเกตมัวรู้จะตลาดชาปัวเทียฮอฮูสต้องรกูหล่อเตาฮอไอ้นั่นฮอสาเทียโอมาตัวยวนต่อนั่นหล่อตัวยวนต่อหล่อเตาอีหยาเป้จะทิเกตธรรมดามาก็ยวนเต้นจีย่อเก่าดวนนะแต่ชิลก็ตัวเราต่อไอ้ตัวยวนต่อเขาจงจีเป้ยวนก็อ้อดวนเลยนั่นคนธรรมนี้คอยเสดอว่าวันเดินโจเตกงจงเตผาดิวนันยาจะเป็นป้าดินแต่จะยาจะเล่นเธอว่ามรชีนั่นแหละหูสะต้องตกละเต่าอีอย่างเขาเทียอีแปลกมาจอกุตุสะต้องจอหัวหน่อยหรือมรชีนั่นแหละหูดอกุถาเทียโอเล่นเด้อโอเคเนี่ยสิ่งที่นั่งจานย้อนจงเนอะเปย์ยตมูป้าเชิงกาเยงท่าจมูกวีเทียนเนอะหนึ่งเทือกหายลู่นู้ตัวเน่เลยย้อนนู้วันที่เก่าหยียอรอโตหรือวันเสาร์วันอาทิตย์เนี่ยลูกเก่าอีหินตู้ยาตอนเต้นเนาะเทศตาลินเดอร์ยงเชียนดาวคอเนี่ยเนาะเนชเดอร์ลำมุกงดอกกูเล็กไนท์โชว์ดอกเตอร์ทอมเนาะไอยิงถ้ายงเชียนจีก็แค่ก็ตุสต้องโตจะเนี่ยสิ่งที่นั่งจ่าเช่ก็ตุสต้องยอริจ่าไอยาเดี๋ยวเลยมั่วคุยชนนักชินันเจริญฮอนุก็ไอยาในเรื่องที่เขาโม่หลุนของดัชจีหายสัตย์เกลโลที่เชยย่อโลเลยยาเดี๋ยวยศต้องมุ่งต่อห้องนาฬิกาโลอย่าไปกู้เคลียร์แต่ชิมันได้ทุเลยกู้ฮอจับไปหายใจเจ็งแล้วน้องชิตเอาเที่ยวเจริญที่เขาโมลุนของรัชชิลาหูสต้องเจ้ากูน่ะกูตัวสต้องเนี่ยเจ้าอีอเปล่าชี้ยี่ชี้เป้เจ้าสุนแต่ก็หายจนสิเจ้าอีอเปล่าชี้ยี่ชี้เป้เจ้าสุนฮะเจ้าว่าพงยืมมอชัวเชดเนี่ยฮะชัวชงแต่เรากูฮะเฟซบุ๊กเราเนี่ยมอรัชชิลุนของรัชชิลาชอฮะเฟซบุ๊กนะกูจะเต้าตัวเนี่ยที่กูยังไม่เจออินฟอร์เมชันเลยหายจากมูวี่เตียเดอร์ต่อไปคลิปชนะต่อที่ไปอย่าหมูมัวรู้เช่ไปเจอตื่นเลยไปเจอดีวีดีหนึ่งเต่าเลยจ้าเราหนึ่งจีมัวจอเราเฟซบุ๊กเองนี่นะว่าแสดงมาเขาใช้หัวเที่ยวเขาหูต้นหงูเนี่ยสิ่งที่นั่งจ้าแสดงตาลอนเดอร์ยอดรอนเที่ยอย่างทางก็ตัวเปียซอย่าด้านหนึ่งและย่อย่ามูวีด้านโซอ้อโอ้ยมัวจอเต่าตัวต่อเตี้ยเดอร์ถนุมันที่เกาหลีย้อนหล่อตัวรู้ก๋อยลินตัวยาตันเต้นอ่ะเอ็นจอนจงตัวมุสุพอนเกิดเที่ยเอว่าเจ้าในตัวจีกุมันอ่ะเดี๋ยวเชิญต่อThank you.